ให้มันเป็นบุญเป็นกุศล สั่งสมสะสมเอาไว้ หลายโพด ถ้าสิพูดถึงเรื่องอานิสงส์ของการให้ทานนะ แต่ว่าเฮาบ่อยากเว้า แล้วก็คือให้มีจิตเดียวโลด มุ่งตรงเฉพาะพระนิพพานโลด ขนาดว่ามุ่งตรงเฉพาะพระนิพพาน มันก็ยังแวกข้างนั้นแวกข้างนี้อยู่เนาะ มันยังขอนั่นขอนี่ ปรารถนาอยากได้นั่นอยากได้นี่อยู่เนี่ยนะ อานิสงส์สูงสุดในการให้ทานอันเป็นวัตถุทั้งหลายก็คือแผ่นดิน คือการให้ธรณีสงฆ์ หรือถวายธรณี ดินเพื่อสำหรับรองรับบุคคลผู้ฝึกหัดปฏิบัติธรรม บุคคลผู้ทรงธรรม บุคคลผู้ฝึกหัดปฏิบัติธรรม ผู้เดินทางเข้าสู่โสดาปัตติมรรค โสดาปัตติผล สกิทาคา อนาคา จนถึงอรหันต์ได้ นั่นแหละ มีอานิสงส์สูงที่สุดก็คือ โดยวัตถุเด้ การให้แผ่นดินเป็นทานหรือการสร้างวัดนั่นแหละ การสร้างวัดมันก็ต้องมีดินตั๊ว มันต้องสร้างได้เนาะ แม่นบ่ล่ะ นั่นแหละ จึงว่าการสร้างวัด บ่แม่นแค่นี้เด้อานิสงส์ คนที่เคยถวายดินในการสร้างวัด ในการสร้างวัดพวกนี้ แม่นบ่ทันได้สิ้นอาสวะ บ่ทันได้ถึงพระนิพพานนะ เมื่อได้เกิดเป็นกษัตริย์ ก็เป็นกษัตริย์ที่เป็นประเทศราช เป็นเอกราช คำว่าเอกราชคือบ่ตกเป็นเมืองขึ้นของไผ นี่อานิสงส์นี่ยาวนานถึง 60 กัป อานิสงส์ของว่าเมื่อไปเกิดเป็นพระราชาเจ้าฟ้ามหากษัตริย์ ที่บ่ตกเป็นเมืองขึ้นของไผ ยาวนานเข้าไป เป็นเศรษฐีก็เหมือนกัน สิบ่ได้ตกเป็นเครื่องครอบงำของไผ แล้วก็เป็นผู้ที่มีทุกอย่างพร้อม ให้วิหารทาน ขึ้นชื่อว่าให้ทุกอย่าง คำว่าวิหารทานเฮาเข้าใจเฉพาะว่าเป็นกุฏิ เป็นโบสถ์ เป็นศาลาเด้ วิหารทานก็แปลว่าดินนั่นแหละ เอิ้นว่าให้ธรณีแด่หมู่สงฆ์ อันเป็นที่รองรับพระสัทธรรม กับบุคคลผู้ฝึกหัดปฏิบัติธรรม โสดา สกิทาคา อนาคา จนถึงอรหันต์ อานิสงส์มันหาประมาณบ่ได้คือกัน มันใช้บ่เบิดดอก ที่จริงมันก็เข้านิพพานก่อนเบิดนั่นแหละ ในคนที่สร้างวัดสร้างหยังแน่ละ คนที่สร้างที่รองรับหมู่สงฆ์ผู้ทรงธรรม และกระทั่งว่าผู้เดินทางไกล คนทุกข์คนยาก คนบ่มีที่พึ่งพาอาศัย บ่ว่าแต่คนเด้ สัตว์ก็ได้พึ่งพาอาศัยคือกันเด้ คือเฮาเห็นอยู่นำวัดเฮาเดี๋ยวนี้ หมาก็มา จักมาแต่ทางใด นกก็มา กาก็มี บักหลายเป็นร้อยเนาะ หลายสารพัด จั่งว่าอานิสงส์ของการให้วิหารทาน ขึ้นชื่อว่าให้ทุกอย่าง หรือขึ้นชื่อว่าได้ทุกอย่าง จะพูดถึงความได้ นั้นไปเกิดเป็นพระอินทร์ เป็นหมู่เทพเทวดา ก็มีอาณาเขตกว้างใหญ่เด้ พวกนี้ มันมาเกิดเป็นคน ก็กลายส่วนมากก็สิเป็นกษัตริย์ เป็นกษัตริย์ก็เป็นประเทศราชนั่นแหละ หมายถึงว่าบ่ตกเป็นอาณานิคมของไผ นั่นแหละ ยาวนานเด้ เพิ่น 60 กัปเป็นอย่างต่ำเด้ ถึงมันหลายกว่านั้นอยู่ดอก บัดนี้ ทั้งให้แผ่นดินธรณีเป็นทานแก่หมู่สงฆ์ ทั้งปลูกต้นไม้ ให้ความชุ่มชื่น ให้เป็นแหล่งอาหารของหมู่สัตว์พร้อม ทั้งมนุษย์และสัตว์นั่นแหละ แล้วก็ทั้งขุดบ่อน้ำ สร้างถนน เฮ็ดสะพาน พวกนี้ครบสูตรสมบูรณ์เบิดเลย ก็สิเอาปานใดอีกนะ เป็นสมบัติของจักรพรรดิพร้อมพวกนี้ นั่นแหละ ก็สิพูดถึงว่าอานิสงส์ของทาน ทานอันใดที่ขึ้นชื่อว่าได้ทุกอย่าง ก็คือทานแผ่นดินให้เป็นที่รองรับพระสัทธรรมนะ นี่อย่างหนึ่ง นี่แหละ อานิสงส์บ่แม่นแค่นั้นเด้อ มันมากกว่านั้น เว้าก็บ่เบิด เมื่อสร้างธรณีสงฆ์ขึ้นมาแล้ว ปลูกต้นไม้พร้อม ขุดบ่อน้ำให้คนได้อาบดื่มกิน แล้วก็ปลูกต้นไม้ เป็นผลหมากรากไม้อันเป็นของกินได้ซ้ำ เบิ่งดูมันประมาณบ่ได้เด้ จั่งซั้นล่ะ เฮ็ดถนนหนทาง ก็ขึ้นชื่อว่าได้ความสะดวกทุกอย่าง เฮ็ดสะพานก็ได้ความสะดวกนะ ลัดสั้นเข้า ลัดสั้นเข้า แล้วก็อาหารก็บ่อึดอยู่อึดกินเด้ เพราะเฮาปลูกต้นไม้กินได้แหม แม่นบ่ล่ะ คือพวกเฮาน่ะมันบ่ได้อึด บ่ได้อยากอิหยังเด้ มีทุกอย่างเลย นั่นแหละ ให้วิหารทาน หรือให้แผ่นดินเป็นทาน ขึ้นชื่อว่าได้ทุกอย่าง รองรับผู้เพิ่นฝึกหัดปฏิบัติตนเอง โสดา สกิทาคา อนาคา จนถึงอรหันต์ จั่งซั้นแหละ ได้ที่พักพิงพึ่งพา ได้อยู่ได้อาศัย ได้ดื่มได้กินได้อาบ บ่ตกทุกข์ได้ยากดอกนา แม่นบ่ถึงก็ดี ใช่บ่ล่ะ แต่อานิสงส์มัน 60 ที่จริงเว้าต่ำไว้ซื่อๆ เด้นี่ จั่งว่าเวลาแต่ละคนให้ทานเด้อ อย่าขอ มันเป็นของมันเองโดยธรรมชาติ อย่าไปขอว่าให้ร่ำให้รวย อย่าไปขอว่าให้ถูกหวย อย่าไปขอว่าให้ได้เป็นเจ้าเป็นนาย ให้สมหวังสิ่งนั้นสิ่งนี้ แม่นบ่ล่ะ สมหวังทางกิเลสนะ สมหวังทาง หางเทื่อก็ขอบ่ให้เจ็บ บ่ให้ปวด บ่ให้ป่วย แม่นบ่ล่ะ ขอให้บุญรักษาเทวดาคุ้มครองลูกผู้ข้าเด้อ จั่งซี้ มันบ่ได้ มันตัดอานิสงส์เด้นั่นน่ะ อารมณ์อันพึงปรารถนาเด้ คำว่าอานิสงส์ อารมณ์อันพึงปรารถนา ผู้ใดก็ปรารถนาความสุขเบิดนั่นแหละ แม่นบ่ บ่ต้องไปขอ บ่ต้องไปตัดมัน มันตัดออกเลย แทนที่มันสิได้ เสือกตัดออกซ้ำ นั่นแหละ หลายอย่างที่ถูกตัดออก มันเลยบ่สมปรารถนา พวกเขาเกิดมาแล้วมีบ่อึดที่ดินที่อยู่อาศัย ก็เพราะว่าเขาเคยให้ทานเกี่ยวกับแผ่นดิน นั่นแหละ เกิดมาชาติใหม่ คนมันมีอุปนิสัยแล้วมันหลาย ทานอีกเด้ สร้างโรงเรียนมั่ง สร้างโรงพยาบาลมั่ง สร้างวัดมั่งเด้ เฮ็ดไปเรื่อย เฮ็ดไปเรื่อย มันอานิสงส์เบิดบ่เป็นบาดนี่ เข้านิพพานซ้ำก็มี นั่นแหละ จั่งว่า เป็นหยังหลวงพ่อขึ้นเน้นย้ำว่า เวลาให้ทานอย่าขอเด้อ อย่าขอเด้อ มันได้ของมันเองโดยที่เฮาบ่อยากได้ หลายอย่าง การที่สร้าง ส่วนโดยวัตถุที่รองรับแห่งแผ่นดินอีก ส่วนเฮาสิสร้างพระธาตุเจดีย์ต่างๆ สถูปเจดีย์ต่างๆ ก็ต้องอาศัยแผ่นดินตั๊ว เฮาสิเอาพระพุทธรูปตั้ง เฮาสิตั้งไว้ไส ถ้าบ่อาศัยแผ่นดินนะ อันนี้เพิ่นจึงว่าให้แผ่นดินเป็นทาน ขึ้นชื่อว่าได้ทุกอย่าง แม่นบ่ล่ะบาดนี้ อาหารก็อยู่ในหั่น ยารักษาโรคก็อยู่ในหั่น ก็ได้ทุกอย่าง บัดนี้ของเสริม อย่างเช่น ให้ทานรองเท้า ได้ยานพาหนะเด้บัดนี้ แทนรถพุ้นเด้ บ่ธรรมดาเด้ แทนทานรองเท้าก็ดี อย่างว่าล่ะ นั่นแหละ เพิ่นยัง เขายังมีรถมีเรือขี่ดีแท้ สมัยตะกี้มันก็บ่ทันได้มีดอก แต่ว่าตามยุคของมัน ให้ทานรองเท้า เนี่ย หรือให้ทานผู้เดินทางไกล มีเกวียน ก็นิมนต์พระ นิมนต์ให้เพิ่นขึ้นเกวียนไปนำ หรือสำหรับคนตกทุกข์ได้ยากจั่งซี้ ก็เอาไปส่งบ้านนั้นบ้านนี้ หรือทางผ่านเฮาก็ให้เขาขึ้นไปนำจั่งซี้แหม อานิสงส์ก็เลยเป็นคนที่บ่อึด เกี่ยวกับรถ เกี่ยวกับเครื่องบินพร้อมพุ้นล่ะ จักบ่ล่ะ ผู้เขาทานใหญ่ขึ้นก็ได้เครื่องบินพร้อมพุ้นเด้ ได้เครื่องบิน ได้เฮลิคอปเตอร์ ได้หยังไปตามยุคมัน นั่นแหละ หรือให้ทานร่ม ก็กางกันฝนและแดด ก็เลยเกิดกลายเป็นคนที่มีความปลอดภัย ปลอดภัยจากดินฟ้าอากาศได้พวกนี้ จักบ่ล่ะ ซั่นแล้ว ทานยานพาหนะ ผู้ใดมีช้างก็เอาช้าง ช้างก็พอได้อานิสงส์ไปนำโดยบ่รู้เรื่อง เรียกว่าล่ะ มีช้าง มีม้า มีเกวียน วัว ควาย ลาก มีพระเดินทาง เฮาก็นิมนต์พระไปจั่งซี้นั่นแหละ เพิ่นว่าให้ทานยานพาหนะ ก็ขึ้นชื่อว่าให้ความสะดวกสบาย สะดวกสบาย มันทันเร็ว แม่นบ่ล่ะ ให้ทานร่มกางกั้น ก็ป้องกันฝนแดดหนาว คนพวกนี้สิบ่ตกไปสู่ที่ ผ่นดินถล่มมั่ง ลมพายุมั่ง แล้วก็ฝนใหญ่หรือน้ำท่วม พวกนี้ นี่คืออานิสงส์ อารมณ์อันพึงปรารถนา อานิสงส์มัน เฮาบ่ค่อยเว้าปานใด แล้วก็เว้าซะมั่ง ลงมาต่ำ ลงมาแบบพื้นฐานมั่งเนาะ แม้กระทั่งว่าการบูรณะ เกี่ยวกับซ่อมแซมพระพุทธรูปจั่งซี้ มันมีมาแต่โดนคักแล้วเด้ อันเรื่องพระพุทธรูปนี่ นางวิสาขาเพิ่นมีนิ้วมือนิ้วตีนงาม ก็อานิสงส์ของการซ่อมแซมพระพุทธรูปนี่เด้ คนบ่ได้รู้จักประวัติเพิ่นละเอียดปานนั้นเด้ สิมาเว้าแม่นบ่ล่ะ สมัยกาลครั้งหนึ่งพู้น แต่สมัยพระพุทธเจ้าองค์ใดล่ะ เมื่อครั้งปลายสมัย เพิ่นเกิดเป็นลูกเศรษฐีมาเรื่อยๆ ดอก แล้วซ่อมพระพุทธรูปนิ้วหักจั่งซี้ เพิ่นก็หาวิธีมาต่อนิ้วให้ แขนขาด ไหล่หรือหัว หรือตีน เพิ่นก็หาคนมาปั้นมาซ่อมมาแซมเด้ จั่งซั้นแล้ว อานิสงส์บ่หาตั้งแต่ขอก็ได้ เพิ่นก็ได้รูปร่างหน้าตาที่สวยงาม มีลูกตั้ง 20 คน บ่เหี่ยวบ่ย่นลงเลย แต่ลาวก็หีเหี่ยวอยู่เด้เนาะ เบิ่งอย่างหนึ่ง เพราะว่าลูกลาวหลายเนาะ พญากร หาแต่แนวติคน มีลูก 20 คนนะ หน้าท้องก็บ่แตกบ่ลาย ก้นก็บ่ลาย แล้วท้องก็บ่ปุ้งเด้ มีลูกก็ท้องเรียบๆ นี่เด้ น้ำออกก็ออกโลด นะครับ ขนาดลาวนั่งอยู่ท่ามกลางลูกหลานเหลนหลอนลาวนี่ 120 คน นางวิสาขานั่งอยู่กลาง แต่ว่าเป็นสาวกว่าหมู่ ส่ำสาว 16 ปีนี่หนึ่งเลย ผู้ใดมาเห็นซื่อใดนางวิสาขา เขาก็ว่า 120 ปีแล้วเนาะ เขาก็เหลียวหาผู้เฒ่าหั้นแหล้ว อันนี้ลาวบ่เฒ่าติ นั่นแหละอานิสงส์ของการสร้างพระพุทธรูป ในนามทุสเจดีย์ก็ได้ ในนามสถูปเจดีย์ อันเป็นสัญลักษณ์แห่งธรรมเจดีย์ก็ได้ เฮาใส่นามนี้ เฮาสร้างเป็นธรรมเจดีย์ เป็นทุสเจดีย์ นี่ บุคคลผู้ทรงธรรมเป็นรูปร่างหน้าตาอย่างนี้ เป็นทุสเจดีย์ ถวายอุทิศตรงเพื่อบูชาคุณของพระศาสดา โดยคำว่าอุเทสิกเจดีย์ เห็นบ่ล่ะ สร้างบูชาคุณของพระพุทธเจ้า สร้างบูชาคุณของธรรม สร้างในนามนี้นะ อยากว่าพุทธรูปก็ว่าได้คือกันแหละนะ ได้ทั้งเบิดนั่นแหละ มันมีมานานแล้ว แม้นพระพุทธเจ้าเฮาเคยเกิดเป็นคนทุกข์คนยาก สมัยเสวยชาติเป็นโพธิสัตว์ เกิดเป็นคนขายของป่า หาของป่า แล้วก็บัดนี้ ในศาสนาของพระพุทธเจ้าองค์นั้นก็เสื่อมลงคักแล้วล่ะ จะได้ไปเห็นพระพุทธรูปที่แตกปรักหักพังมาแล้วล่ะ พังลงเบิดแล้ว ฮู้จักล่ะ เพิ่นก็ค่อยงัดขึ้นแล้ว เพิ่นก็ก่อเอาใหม่เด้ ก่อแท่นก่อฐานขึ้นมาใหม่ แล้วก็เอาพุทธรูปที่แตกหักขึ้นไปตั้ง ใส่ดินเผาตะกี้ ขาหม่องนี้ขาด เพิ่นก็ต่อเอา แล้วก็แขนหม่องหั้น นิ้วมือหมู่นี้ หลังจากเพิ่นต่อมาแล้ว เกิดแผ่นดินสะเทือนพุ้นเด้ เจ้านี่ปลายสมัย ปลายสมัยเลยนี่ แผ่นดินสะเทือน แล้วก็เพิ่นก็ทำความเคารพกราบไหว้ หรือระลึกถึงโดยนมัตถุพุทธานังเด้ มีมาแต่ก่อนอันนกยูงพุ้นเด้ ชาติเกิดก่อนนกยูงอีกพุ้นเด้ ชาตินั้น เกิดแผ่นดินสะเทือนเลือนลั่นขึ้นมาแล้ว กษัตริย์ตกใจว่าเกิดอิหยังเกิดขึ้นเนาะ หรือนำหาว่า พวกพราหมณ์ปุโรหิตทั้งหลายมันก็ว่า เกิดขึ้นจากบุญญาฤทธิ์ของบุคคลผู้มีฤทธิ์ ของผู้มีบุญมาก ถ้าบุคคลผู้ใดได้คนผู้นั้น หมายถึงกษัตริย์บ้านใดเมืองใดได้บุคคลผู้นั้นมาอยู่ประจำ บ้านเมืองก็สิเกิดมงคลเกิดขึ้น ก็เลยได้ไปนำเอามานั่นแหละ ก็เลยนำเอามา ก็เลยยกบ้านส่วยให้ 16 ตำบล ทันตาเลยนั่นเนาะ จั่งซั้นแหล้ว ตั้งให้เป็นที่ปรึกษาธรรมอีกเด้ นั่นแหละ ก็เลยเกิดกลายเป็นเศรษฐีขึ้นมาเลยจั่งซั้น นั่นแหละ ด้วยอานิสงส์ของการซ่อมแซมพระพุทธรูปมั่ง จริงมันมีมาหลายดอก เฮาบ่ค่อยเว้าซื่อๆ แล้วก็ เดี๋ยวเขาสิว่าคำแต่งใหม่อีกห่ามึงเนาะ แต่งใหม่มาทางใด เว้านี่เว้าคืนหลัง 4 อสงไขยพุ้นเด้นี่ เว้าคืนหลัง บ่ได้ว่าแต่งใหม่เด้นี่ นั่นแหละ บางชาติเพิ่นก็เกิดเป็นคนทุกข์คนยากคือเก่านั่นแหละ แต่ว่ามีพระพุทธรูป นิ้วมือหัก เพิ่นก็เลยเอาดินน่ะมาต่อ แต่ว่าต่อแล้วพยายามขัดให้มันเข้ากัน แล้วเกิดชาติใหม่มาก็เกิดเป็นกษัตริย์ เป็นประเทศราชพร้อม ลาวบ่ได้รบแบบใช้กำลังเด้ ลาวเอานิ้วมือซี้เอาเลย แล้วนิ้วมือซี้เอาเลยนี่ หยุด เพิ่นก็หยุดกึก ให้ล้มก็ล้มด่วนลงโลด บักหลายบักเบิดนั่นแหละ และอานิสงส์พึงปรารถนา ที่จริงเพิ่นบ่อยากรบ เพิ่นบ่อยากฆ่าไผดอก เพิ่นก็เลยใช้วิธีนั้น เพิ่นนึกถึงเวลาเข้าสู่วิกฤตใดๆ ก็ซ่าง ที่คับขัน เกิดทุกข์เพศภัยทั้งหลายกับหมู่นักปราชญ์เจ้าโพธิสัตว์ทั้งหลาย เพิ่นบ่ได้นึกถึงเทพเทวดาอินทร์พรหมมาซ่อยเด้ เพิ่นระลึกนึกถึงบุญบารมีของเพิ่น หากข้าพเจ้าได้เคยสร้างบุญบารมีในพุทธศาสนาอย่างใดอย่างหนึ่ง ขอให้รอดพ้นจากเหตุการณ์ต่างๆ อันเป็นที่คับขัน นั่นแหล้ว พอแต่นึกจั่งซี้แล้วก็เอานิ้วมือซี้เอาเลยก็ล้มลงโลด เป็นจั่งซั้น มันบ่อยากฆ่า คำว่าที่คับขัน คือบ่อยากฆ่า ที่จริงเก่งอยู่แล้ว ฝีมือเขาเจ้านั่น คือซี้ไปซื่อๆ นี่ ช้างก็เซระเนระนาดไป คนก็ล้มไป ผู้ใดก็เห็นอิทธิฤทธิ์แบบนั้น มันก็ย้านตั๊ว เห็นบ่ล่ะ นั่นแหละ บุญญาฤทธิ์เกิดกลายเป็นอิทธิ สามารถบังคับได้ ซั่น เอิ้นว่าอานิสงส์ คืออารมณ์อันพึงปรารถนา นี่เว้าเรื่องการซ่อมแซมพระพุทธรูป หรือว่าเรื่องสมัยเสวยชาติเป็นพระมโหสถนี่ โอ้ย ทั้งแต่งพุทธประวัติเลยตั๊ว เป็นพุทธประวัติของพระพุทธเจ้ากัสสปะเด้ ตอนเพิ่นสิเข้าไปสู่เมืองของพระเจ้าจุลนีพรหมทัต ในระยะทางที่เพิ่นขุดเจาะภูเขาหินเข้าไปนั่น 4 กิโล พวกนายช่าง 10 หมู่ทั้งหลาย เอามาเจาะเข้าไปเรื่อย แต่สิเว้าเรื่องเจาะนี่ เจาะไปได้จั่งใด โดยบ่ได้ไต้ไฟ บ่ได้ใช้ไฟ จักบ่ล่ะ เพิ่นใช้กระจก ตะกี้มันมีกระจกแล้วเด้ กระจกส่องหน้า เป็นบาน เป็นบาน เพิ่นสิเอา เพราะว่ามันก็เรียกว่าสิรบกันอยู่เนาะ บางทีสิ เมืองทางเพิ่นเจาะนี่น้ำไหลลงไป ตัวนี้เป็นเมือง เมืองจุลนีพรหมทัตนี่ เจาะ แต่ว่าเพิ่นเอาช้างไปเล่นน้ำไว้ เวลาเขาเอาขนดินลงมานี่ เขาก็เทลงน้ำ น้ำก็สิไหลผ่านเมืองของจุลนีพรหมทัต เมืองนั้น ของเพิ่นก็อยู่คนละเมือง เมืองวิเทหะนี่ วิเทหราช เพิ่นใช้กระจก เวลามันส่อง เวลาแดดขึ้นมานี่ กระจกตัวนี้ส่อง แล้วสะท้อนเข้าไปหากระจกตัวนี้ เวียงซ้าย เวียงขวา หักมุมซ้าย หักมุมขวาไปเรื่อยๆ นั่นแหละ บ่ได้ใช้ไต้กระบองเด้ เขาเจ้าฉลาดบ่ล่ะ เป็นซั่น เวลาขนดินมาแล้วก็ว่าช้างอาบน้ำ ขนดินออกมาใส่นะ นี่แหละ บัดนี้พวกนายช่างทั้งหลายก็แกะสลัก ภาพสวรรค์หกชั้น ภาพพรหมโลก 16 แล้วก็แกะพุทธประวัติ ตั้งแต่วันจุติ ประสูติ ตรัสรู้ ปรินิพพาน แสดงธรรมจักร และแสดงอภิธรรมเพื่อโปรดพุทธมารดา เฮ็ด เพิ่นแกะสลักมาแต่พุ้น นั่นแหละ นี่คือพระพุทธเจ้าเพิ่นก็สร้างพุทธประวัติมา เป็นพุทธประวัติของพระพุทธเจ้าพุทธกัสสปะ ผู้ใดอยากรู้ก็ค้นหาอ่านเอาในพระมโหสถนั่นแหละ มีอยู่ในหั่น ในตำรานั่น โอ้ ละเอียดละออ สวยงาม ปัญญามาก แล้ว คือเว้าเรื่องว่าสร้างพุทธรูปมาแต่ยามใด มาแต่โดนคักล่ะ มาแต่โลกนี่ทันเกิดก็ได้ สร้างมาแต่หลายพระพุทธเจ้าแล้ว แต่พุทธเจ้าทุกพระองค์ก็เป็นแนวนั้น มักสิสร้างแบบนั้นคือกัน สมัยครั้งเสวยชาติเป็นโพธิสัตว์ มันซั่นสิเอิ้นพุทธวงศ์ วงศ์ของพระพุทธเจ้า หรือวงศ์แห่งเครือญาติของพระพุทธเจ้า เครือญาติของผู้ที่สืบต่อธรรม รับใช้ธรรม ส่งต่อธรรม เสียสละอย่างมากเด้พวกนี้ ชีวิตเจ้าของก็เอาให้ผู้อื่นได้ นั่นแหละ สมัยเสวยชาติเป็นพระมโหสถ สร้างเต็มๆ เลยอันนี้ ทั้งๆ ที่สมัยนั้นบ่มีพระพุทธเจ้า เข้าใจบ่ล่ะ บ่มีเด้ เป็นช่วงรอยต่อระหว่างพุทธันดร นี่จากพระกัสสปะ พุทธกัสสปะนี่ มาหาพระโคตมะนี่ เพิ่นอยู่ในระหว่างกลางนี่ ตอนนี้บ่มีเด้ แต่ว่ามีพระปัจเจกอยู่หั่นนะ เป็นยุคๆ เป็นช่วงๆ ไป เนี่ย เพิ่นคือคิดออก เพิ่นคือสร้างได้ เพราะว่ามันอยู่ในจิตของเพิ่นอยู่แล้ว จิตเป็นสิ่งบ่ตาย จิตแปลว่าผู้สั่งสม สั่งสมไปเบิดทุกอันทุกอย่าง แต่อีกอย่างหนึ่ง คนพวกเหล่านี้นั่นน่ะ เขาเจ้ามีฌาน มีสมาบัติ 8 อยู่แล้ว ตัวนี้นั่นแหละ หลายโพดดอก สิเว้าเรื่องการถมที่ ยกพื้นสูง ให้แก่วัดวา ให้แก่สถานที่ปฏิบัติธรรมจั่งซี้ ก็เหมือนกับการยกฐานะตัวเองให้เกิดขึ้นเด้นั่น ทรัพย์สินทั้งหลายเหล่านั้นไม่ทรุดลง แต่ว่าลงมี 100 นี่ ก็ยกสูงขึ้น ก็เฮ็ดให้ฐานะสูงขึ้นได้ แต่ว่าบ่ต้องขอมันดอก แม้นสิถูกอกุศลกรรมบางอย่างติดลัดล่อน ตัดล่อนลงมา แต่ว่าบ่ทรุด หมายถึงว่ายังทุน 100 เหมือนเดิม ที่สิบ่เกาะกินทุนเก่า เพราะอกุศลบางอย่างมันก็มีอยู่ บางทีมันก็ขึ้นสูงไปเลยนั่นแหละ การเรียกว่ายกแท่นหรือสร้างแท่นพระมั่ง หรือเสริมดิน ถมดินวัดจั่งซี้นะ ถมดินสถานที่ปฏิบัติธรรมต่างๆ ของผู้ทรงธรรมนั่นแหละ หลายโพดที่เว้าเรื่องอานิสงส์นี่มันเยอะเด้ มันบ่ค่อยเว้าเนาะ มุ่งตรง อยากให้ทุกคนมุ่งตรง แต่ว่าก็ถอยลงมาพื้นฐานมั่งเนาะ พื้นฐานของการให้ทาน ทานอันใด ในวัตถุทานอันใดสูงสุดก็คือธรณีแผ่นดินนี้เอง จั่งว่าให้แต่ละคนแต่ละคนนั่นน่ะ ได้มีส่วนร่วม เวลาเฮาซื้อดิน เพื่อสิสร้างสถานปฏิบัติธรรม เพื่อสิสร้างวัดนั่นแหละ ผู้ละบาทเด้อ 2 บาทเด้อ 3 บาทเด้อ หรือตามกำลังที่ตัวเองมีนั่นแหละ เรื่องศรัทธา แต่ว่าศรัทธามีเบิดทุกคน แต่ว่าเงินมันบ่มีเนาะ เลยว่าเอาเต็มใจในการสร้าง ผู้ละบาท 2 บาท ทุกคนได้ร่วมเบิด ส่วนการสิได้มีที่ดินมากที่ดินน้อยก็ขึ้นอยู่กับจำนวนอันนั้นนำ กับอีกอย่างหนึ่งก็คือว่าจะขอ อยากว่าล่ะ ถ้าขอมันสิเป็นบ่ได้นะ แต่มันก็สิได้ตามกำลังของมันเองอย่างว่านั่นแหละ ผู้มี 5 ไร่ ผู้มี 10 ไร่ 20 ไร่ แต่ผู้ทานหลายก็หลายร้อยไร่พันไร่แล้วเนาะ ก็เป็นไปตามนั้นเด้ แต่ว่าฟังไปดีๆ ว่าจะขอเด้ มันเป็นเอาเองดอก จะขอมันตัดกำลัง นั่นแหละ การให้ทานอันสูงสุดในวัตถุทานทั้งหลายคือแผ่นดิน การสร้างแผ่นดินอันเป็นที่รองรับผู้ปฏิบัติธรรมนั่นเอง เอิ้นว่าธรณีสงฆ์ สงฆ์ก็สงเคราะห์นั่นแหละ สงฆ์หยังล่ะ นี่คือการให้ทานทางวัตถุอันสูงสุดนะ ต่อมาก็เป็นอาหาร ยารักษาโรค เครื่องนุ่งห่ม จั่งซั้น มาเว้าให้ฟังแหน่ ในสมัยกาลครั้งหนึ่ง คือพระพุทธเจ้าเฮานั่นแหละ ก็เสื่อมทรามลงเบิดแล้วล่ะ ใน หมายถึงอันตรธานของในพุทธศาสนาสมัยนั้นแล้ว นี่แหละ เพิ่นสิมากอบกู้เด้ เพิ่นก็เกิดเป็นโพธิสัตว์นั่นแหละ มากอบกู้ บางชาติเห็นพระพุทธรูปเอียงสะเล็งเงงอยู่จั่งซี้ เพิ่นก็พาคณะและหมู่พวกของเพิ่นเอง พากันบูรณะขึ้นใหม่ เรียกว่าบูรณะขึ้นใหม่ แล้วก็บางทีก็เฮ็ดเป็นฉัตรกางกั้นไว้นะ บางทีเฮ็ดเป็นฉัตรกางกั้นไว้ แบบที่เขาเฮ็ดนี่แหละ ก็เลยมีเครื่องปกป้องคุ้มครองเพิ่นหลายอย่างอยู่ดอก แต่ก็หมู่พวกคณะทั้งหลายเหมือนดุจดังว่า ไอ้ท้าวมัคคะนั่นแหละ ท้าวมัคคะ ที่มีหมู่คณะเพิ่น 32 นั่นแหละ สร้างวัดสร้างวาสร้างนั่นนี่ขึ้นมาแล้ว ขุดน้ำบ่อ ก่อศาลา สร้างสะพาน ให้ทานอาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย และส่งต่อคนที่เดินทางไกลให้ปลอดภัยหมู่นี้ หลังจากตายไปแล้วก็ไปเป็นพระอินทร์นั่นแหละ แต่ว่าไม่มีผู้หนึ่งว่าเจ้าของงามนางสุชาดาดอก เจ้าของงาม ข้าแต่แต่งตัวว่าผัวเฮ็ดกูก็ได้คือกัน บ่อยากเฮ็ดนำมัน ขี้คร้านนะ ก็เลยไปเกิด นี่คนหลงใหลในรูปร่างกายตัวเอง ก็เลยไปเกิดเป็นนกกระเจ้า ไอ้นกเจ้า นกกระยางขาวนั่นแหละ จะสิว่านกเจ้าหรือบ่ฮู้จักอีก พวกบ่มีการศึกษา เนาะ ตาสิน บ่มีอีหลีตัวของเฮา มันเว้าภาษาใดเฮาก็รู้เบิดอยู่แหม เนาะ พวกบ่มีน่ะเว้าบ่ฮู้เด้ นกเจ้า มันหยังน้อ บัดนี้น้อเนาะ ขาโต้ย อะไรวะ ว่าเด้ แม่นว่าซั่น ฮูดากจั่งซี้ อะไรวะ เนาะ ตาสิน บ่จักเด้อ บ่จักฮอดขี้โป่งเนาะ อะไรคือจิโป่ม อะไรคือแมงจีนูนอีกแล้วเนาะ เห็นบ่ รู้จักขีนคากบ่พู้นแหล้ว ฮู้จักแล้ว ของเฮาฮู้จักเด้บัดนี้ เจ้าเว้ามาแม่ภาษาเจ้า อ๋อ คางคกเหรอ โอ้ย ขีนคากตัวเดียวเฮา จั่งซั้นตัว และหลายอย่าง ที่เว้าพื้นฐานให้ฟังนำแน่ว่าอานิสงส์ต่างๆ มันมีมาก คนที่มีปัญญาให้ทานเนี่ย ก็ทานหนังสือเด้ มันทานหลอดไฟเด้ อันพวกนั้นเป็นอานิสงส์แห่งตาทิพย์เด้ อันเกี่ยวกับทานไฟ จักบ่ล่ะ เป็นอานิสงส์ของการผู้มีทิพยจักขุ หมายถึงตาทิพย์นั่นเอง พวกหลอดไฟมื้อนี้ หรือตะกี้มันก็ว่าจุดใต้คบเพลิง เวลาพระเพิ่นเดินจงกรมอยู่นี่ก็ขอโอกาสข้าหน่อย ข้าขอโอกาส ขอได้จุดใต้คบเพลิงให้ผู้ข้าพอได้มีบุญมีกุศล พึ่งพาจากการฝึกหัดปฏิบัติธรรมแน่ เพราะผู้ข้าบ่มีโอกาสสิได้ถึงท่าน ยาก ปากท้อง ลูบท้องมั่ง ลูบท้องมั่ง ลูบกระเดือกตัวเองมั่ง อ้าปากใส่มั่ง จั่งซี้ ก็เลยเพิ่นก็ตอนนั้นแหละ เฮาก็เฮ็ดไป จุดไป แล้วอานิสงส์นั้นก็เฮ็ดให้เกิดเป็นตาทิพย์ หูทิพย์ตั๊ว ทานหลอดไฟนี่ จักบ่ มันบ่ได้ปัญญาเด้ ได้ปัญญาก็ทานหนังสือตั๊ว หรือแนะนำนำธรรมะตั๊ว เราอานิสงส์พื้นฐานมื้อนี้ พวกนี้ก็ได้หูทิพย์ตาทิพย์ พวกทานหลอดไฟเด้อ พวกหูทิพย์ที่เสริมขึ้นมาอีก คือพูดเฉพาะสิ่งที่ดีๆ หรือรับฟังเฉพาะสิ่งที่มันเป็นประโยชน์ ฟังเฉพาะสิ่งที่เป็นกุศล เหมือนหูพระพุทธเจ้าเป็นหยังจั่งยาว เป็นหยังจั่งยาวๆ เป็นหยังจั่งสะบัดได้ เหมือนหูช้าง หูงัว หูควาย มันสะบัดได้เอง เพราะพระองค์นี่สั่งสมเฉพาะสิ่งที่เป็นกุศล จักบ่ล่ะ รับฟังเอาเฉพาะสิ่งที่เป็นกุศล ถ้าบ่เป็นกุศลเพิ่นหนีโลด จั่งซี้นะ จั่งซั้นแหละ เลยเป็นหูยาว แล้วก็สะบัดได้เด้ มัน หูเพิ่นนั่นป้องกันเหลือบลิ้นยุงอะไรเองเด้ พัดเวิบๆ เวิบๆ คือจั่งหูช้างนี่แหม จั่งซั้นแหละ หลายอย่าง สูที่มีนี่ คนที่มียานพาหนะ ถ้าถวายเกิบก็ได้แล้วเด้ จักว่าได้รถเป็นคัน ได้อิหยังบักหลายเด้ ธรรมดาเด้ พูดถึงอานิสงส์ ตะกี้มันก็บ่ว่ารถมอเตอร์ไซค์ บ่ว่ารถใหญ่รถเก๋งเนาะ มันก็เว้าไปตามภาษาสมัยนั้น เฮาก็เอามาแปลงเอาได้ตั๊ว ซุมื้อนี้เขาก็ถวายรถเป็นคันเลยพู้นแหล้ว ได้เครื่องบินพู้นเด้บาดนี้ จักว่าล่ะ ได้เครื่องบิน และการท่องเที่ยวไปในสถานที่ต่างๆ ย่อมสะดวก เมื่อเกิดแตกกายทำลายขันธ์แล้ว ถ้าเขานึกถึงบุญที่ตัวเองทำ เขานึกถึงทานที่ตัวเองทำ เมื่อไปอยู่เทวดา ย่อมเป็นผู้เคลื่อนที่ได้เร็ว เคลื่อนกายได้เร็ว จักว่ากายทิพย์ และไปในที่ต่างๆ สามารถไปในที่ต่างๆ โดยไม่มีเครื่องกั้น บางพวกมีเครื่องกั้นเด้อ สิบอกให้เด้อ นี่เรื่องของเทวดาก็อยู่ หมายถึงว่า เทียบคืออัน ถ้าเฮ็ดพาสปอร์ตบ่ได้ มันบ่ไปได้แหม แต่มันไปต่างประเทศ แต่ว่าพวกที่เคยถวายเกี่ยวกับยานพาหนะต่างๆ ให้ความสะดวกสบาย ให้ขี่ช้างไปส่งจุดนั้น ขี่ม้าไปส่งจุดนั้น หรือหามไปแบกไปก็มีเด้ หรือใส่ส่งสาวิกาคานหามมื้อนี้ หามไป พวกนี้สิไปในที่ต่างๆ ของสวรรค์ไปได้เด้ มีเครื่องกั้น แต่ต้องเป็นในพุทธศาสนาเด้ เรียกว่าล่ะ ต้องเป็นในประเภทมีมรรคมีองค์แปด หรืออย่างหนึ่งพิเศษ ทานแบบพิเศษ ได้ผลทันตา ทิฏฐธรรม เวทนิยธรรม แปลว่ามีผู้ใดมีเห็นผลทันตา คือทานให้พระปัจเจก หรือพระที่ออกจากนิโรธสมาบัติ เว้าเรื่องพระปัจเจกก่อน หลานของอนาถปิณฑิกะเศรษฐีจันทกุมาร ลาวเป็นคนขี้ร้าย ไปเล่นนำไผ ไผก็บ่มักลาว เขาซังลาว ลาวขี้ร้าย คนเฮามันเอานำหน้าตาเด้เนาะ ว่าขี้ร้ายกุปุกกุปูดนะ ผู้ใดก็รังเกียจ ผู้ใดก็รังเกียจ แต่เขาก็รังเกียจแล้วว่า เพราะว่าลาวก็เกิดเป็นขอทาน ผู้ใดก็ว่าอยากให้ไปใกล้ ทั้งหน้าตาก็ขี้ร้าย หมู่ตู้อยู่ จั่งซั้นล่ะ มื้อหนึ่งลาวก็ ลาวบ่ได้กินข้าวมาสามมื้อ มื้อหนึ่งเศรษฐีใจดีให้ทานลาว ลาวก็สิหลบออกไปหากินอยู่ป่านั่นล่ะ พระปัจเจกจักมาแต่ทางใดแล้ว ทานตัดชีวิต ทานตัดชีวิต พระปัจเจกมาพอดี เอ้า ที่เฮารูปร่างหน้าตาบ่ดี ที่เฮาเป็นคนจนทุกข์คนยากนี่ เพราะว่าเฮาบ่เคยให้ทาน ฉะนั้นมื้อนี้ของทานเฮาก็มีแล้ว ผู้รับทานเฮาก็มีแล้วนะ ก็เลยตัดสินใจนะ ทั้งๆ ที่หิวได้ 3 มื้อแล้วเด้ มื้อที่สี่จั่งได้รับ เขาจั่งเอาข้าวให้ทานเด้นี่ น้อมเข้าไปหาพระปัจเจกบอก พระคุณเจ้า สงเคราะห์คนจนอย่างกับผมมั่ง เพิ่นก็บ่ปาก เพิ่นก็เปิดบาตรให้โลด เพิ่นหย่อนลงไป ผู้นี้อธิษฐานเด้บัดนี้ เพิ่นอธิษฐาน ชาตินี้เป็นคนที่มีวาสนาน้อย เป็นคนทุกข์คนยาก ตลอดทั้งเป็นคนรูปร่างหน้าตาเลวทราม บ่มีไผอยากคบอยากหา และเป็นขอทานพร้อม แต่ว่าในภายในชาติหน้า หรือหากข้าพเจ้าตายในขณะนี้ ถ้าได้เกิดเป็นมนุษย์ อธิษฐานเด้ คำว่ายากจนบ่ให้มี และคำว่าคนที่ไม่นิยมชมชอบข้าพเจ้าไม่มี เพิ่นจึงอธิษฐานเด้ อันนี้หมายถึงเอาเฉพาะพิเศษ สำหรับพระออกจากนิโรธสมาบัติ เข้าใจบ่ล่ะ จั่งซั้น หญิงใดในโลกา เว้นแต่มารดาและญาติของข้าพเจ้า ที่จะไม่รักใคร่พอใจในกามราคะ อันเป็นความดำกฤษณานี้เป็นไม่มี หญิงใดได้เห็นใบหน้าของข้านี้ จงรักใคร่หลงใหลทุกๆ คน เข้าใจบ่ล่ะ จั่งซั้นแล้ว แต่สิเว้ายกตัวอย่างในชาตินี้บัดนี้ ลาวบ่ได้กินข้าว ลาวเลยตาย ตายแล้วก็เกิดเป็นคนเลยเด้ นั่นแหละ จั่งซั้นแหละ เว้าลัดเอาเด้นี่ เว้าลัดเอาเด้อ ก็เลยมาเกิดเป็นหลานของอนาถปิณฑกะเศรษฐี เห็นบ่ ว้าย บ่ได้สนไผแล้ว อยากว่าล่ะ มันเป็นไปตามคำอธิษฐานอีหลีเด้บาดนี้ เพราะพระนั้นออกจากนิโรธสมาบัติ พระปัจเจก ที่จริงก็ไปเกิดเทวดาก่อนนั่นแหละ จั่งมาเกิดเป็นคน นี่จั่งมาเกิดเป็นหลานอนาถปิณฑกะเศรษฐี จั่งว่า ว้าย ผู้ใดมาเมี้ยนแม่งเบิดแล้ว กรรมมันสนองกัน คนพวกนั้นเคยรังเกียจรังงอนลาวแม่นบ่ คนที่เคยไล่ลาวหนีนั่นน่ะ ว่าลาวขี้ทุกข์ขี้ยาก หน้าตามูทู่ สังคมรังเกียจนั่นนี่ เกิดมาชาตินี้ลาวหล่อติบาดนี้เนาะ ว้าย บ่แม่นผู้ใดแล้ว จ้ำป่นอยู่ก็ยัดคำเข้าแจ่วใส่ตาเจ้าของมั่ง ว่าแต่เห็นลาว บางคนก็ยัดเข้าหูดังเจ้าของนี่ เอาดังหย่ำ บางคนก็ยัดเข้าหู จะอยากหัวตั๊ว จั่งซั้นตั๊ว บางคนก็ตำเข้าตาเจ้าของก็มีตั๊ว ว่าหลงใหลลาวเลยซั่น โอ้ย ลาวก็เอาแล้ว เห็นบ่ มันคืนมาสนองกัน ที่เคยดูถูก โอ้ย หลายพันอยู่เด้ ลาวเมี้ยนเอา จั่งซั้นแล้ว นี่คือมันเป็นกรรมสนองกันเด้เจ้า คนพวกนี้เคยไล่ลาว เคยดูถูกลาว จันทะ นี่ ที่เป็นหลานของอนาถปิณฑกะเศรษฐี อนาถปิณฑกะคิดตกใจสงสารหลาน ว่าย้านแต่ว่ากรรมนี่สิเฮ็ดให้หลานไปตกนรกแน่นอน เพราะว่าลาวเมี้ยนเบิดเลย เมียไผก็ซ่าง จักว่าล่ะ เมื่อมันบ่แม่นของไผตั๊ว ว่ามันบ่ได้อยู่นำผัวเก่าเด้ หีมันก็เลย ลาวก็นำโลดแหล้ว นาฏศิลป์ มันเอาง่ายกว่าอยู่ในหน้าแข้งมันเด้ แม่นบ่ล่ะ แต่หน้าแข้งมันแกว่งไปแกว่งมา มันเอายาก จั่งซั้นแหล้ว แล้วก็ฟาดเอาเป็นพันสองพันนั่นแหละ อนาถปิณฑกะเศรษฐี โอ้ย บุพกรรมหลานกูตกนรกแน่เด้ เลยไปขอสงเคราะห์อนุเคราะห์กับพระพุทธเจ้า เฮ็ดจั่งใดพระเจ้าข้า จั่งสิเอาหลานให้เลิกล้างในการกระทำ ลูกไผเมียไผ นำเบิดเลย มันนำเบิดเลย พระพุทธเจ้าก็บ่ปาก ให้มันสิ้นกรรมกันก่อน จั่งว่านี่ คนที่เคยดูถูกสมัยชาติที่เป็นขอทาน ปล่อยมันนำกันก่อน สามสี่ห้าพันคนตั๊ว ดูถูกลาวเด้ซั่น นั่นแหละ กรรมบางอย่างมันเป็นจั่งซี้เด้อ กรรมบางอย่างมันก็บ่ได้มีหยังกัน มันเป็นอโหสิกรรมคือกันเด้ เพราะว่ามันเต็มใจ มันบ่ได้อาฆาต บ่ได้ข่มขืนเด้ เดี๋ยวข่มขืนจั่งสิเป็นกรรม รู้จักบ่ล่ะ บ่ได้ข่มขืนเด้อันนี้ นั่นแหละ หลังจากสิ้นกรรมแล้ว พระพุทธเจ้าก็เลยว่า เอาจั่งซี้ เอาเงินจ้าง เอาเงินจ้างมาฟังธรรมเด้อ อนาถปิณฑกะเศรษฐีก็เลยเฮ็ดตาม ให้มื้อละ 1,000 กหาปณะ ให้ซุมื้อ ซุมื้อ สองมื้อ สามมื้อ มื้อที่สามบ่เอาเงินเว้ย พุทธเจ้าเทศนาก็เลยบรรลุพระโสดาบัน นี่มันสิ้นกรรมต่อกัน กับหญิงเหล่านั้น กับชายคนนี้สิ้นกรรมต่อกัน คลายความดำกฤษณา คนที่สิคลายของพระพุทธเจ้าย่อมเสมอด้วยพุทธเจ้า คนที่แก้ได้คือพระพุทธเจ้าเท่านั้น แต่ว่าพระปัจเจกก็เสมอกันกับพุทธเจ้าเฮานี่แหละ โดยหลายๆ อย่างในความสามารถของเพิ่น พุทธเจ้านี่ฮู้จัก เดี๋ยวกรรมมันสิคลายกันเอง พอตะคลายปุ๊บ แหละ เพิ่นเลยบรรลุโสดาบัน เมื่อบรรลุโสดาบันแล้วก็อยู่ในศีลห้าเพิ่นตัวบัดนี้ เห็นบ่ล่ะ แต่จั่งซั้น แล้วก็เลิก คำอธิษฐาน หรือคำที่พระปัจเจกได้ว่า เอวังโหตุไว้ มันถอน เข้าใจบ่ล่ะ พุทธเจ้าเฮานี่แหละถอน มันมีหลักคำถอนอยู่ในหั่นแหละ พูดถึงว่าเด้อ แต่ละอันแต่ละอย่าง สำหรับผู้นิโรธสมาบัติ จั่งว่าซุมื้อนี้ ผู้ใดอ้างว่าเจ้าของเข้านิโรธสมาบัติ ไปขอเอาโลด มันได้ทันตาอีหลีเด้ ถ้ามันเป็นจริง เข้าใจบ่ล่ะ หมายถึงว่าพระผู้นั้น เดี๋ยวจะเข้านิโรธสมาบัติ 4 วันมั่ง 7 วันมั่ง เอาแนวไปทานเอาขอเบิ่งเด้อ เอาแนวไปทานเอาขอเบิ่ง ถ้าว่าให้ได้ทอง 1 ตัน มันก็ได้ 1 ตันอีหลีเด้ แต่ซุมื้อนี้มันบ่แม่นปานใด มันว่าซื่อๆ มันบ่แม่นความจริงเนาะ เว้าให้เกิดความนิยมชมชอบขี้ตั๋ว จักว่าล่ะ ที่เขาว่านิโรธสมาบัติจั่งซั้นจั่งซี้ มันแม่นดอก มันบ่มีผู้ใดบอกเด้ว่าผู้ใดเข้า บ่มีผู้ใดบอก เราจะเข้านิโรธสมาบัติ 7 วันนะ อยากได้อะไรมาขอเอากับเรานี่ บ่เด้ เพิ่นเข้าเพิ่นเพื่อสงเคราะห์เด้ จั่งซั้นล่ะ ที่เพิ่นเข้าเพิ่นเพื่อสงเคราะห์ เหมือนพระกัสสปะที่สงเคราะห์สองตายายนะ พระกัสสปะเพิ่นสิสงเคราะห์สองตายาย เข้าสมาบัติอยู่ 7 มื้อเนาะ แล้วพระอินทร์มาตั๋วเอาติ พระอินทร์มาตั๋ว โอ้ บ่รอดอีกแล้ว พระอินทร์มื้อนี้ก็เลย ขี้โกงเด้ พระอินทร์ เนาะ อยู่สงเคราะห์สองตายาย สองตายายนั่นน่ะ ในพู้นน่ะ จักสิอสงไขยใดล่ะ เคยเป็นพ่อเป็นแม่เพิ่น เพิ่นเลยสิไปสงเคราะห์ บอกก็ แล้วก็บ่มีลูกพร้อม เป็นคนทุกข์คนยาก เฒ่าแล้ว บ่มีผู้ใดอยู่ดูแลเลี้ยง เพิ่นพิจารณาใคร่ครวญดีแล้ว เข้าสมาบัติทั้ง 7 มื้อ แล้วก็ออกมา ออกมาแล้วก็เป็นคือคนปกตินี่เด้ จักบ่ล่ะ คือบ่ทรงไว้ จักบ่ บ่คือพระพุทธเจ้าเด้ พระพุทธเจ้า การรู้การเห็นในหูทิพย์ตาทิพย์ หรือญาณต่างๆ เนี่ยเป็นปกติ บ่หาแต่เข้า บ่หาแต่ออกหยังเด้ จักบ่ล่ะ แต่หมู่พระอรหันต์ต้องกำหนดเอาเด้ ถ้าสิรู้ พระอรหันต์หรือผู้ทรงฌานน่ะต้องกำหนดเอาจั่งรู้ได้เด้ อันนี้เพิ่นออกมาแล้วก็เป็นปกติ เหมือนคนธรรมดา จักบ่ล่ะ ตายล่ะ พระอินทร์ฮู้จักติว่าเพิ่นสิมาสงเคราะห์ พระอินทร์สองตายาย ทำท่าแปลงเป็นสองเฒ่านั่นแหละ ลงมาก็ โอ้ เฒ่า เฒ่า พระมาแล้ว มีหยังกินบ่เฮา ไปเบิ่งในครัวกูดู ผู้ผัวก็เลย มันนิมนต์พระคุณเจ้าซะก่อน นั่นว่า เอา นิมนต์ก่อน บอกลัดเอาเด้นี่ อย่าว่าล่ะ จริงๆ มันสอง เที่ยวที่หนึ่ง พวกนางฟ้ามาลัดใส่ เที่ยวที่สอง เพิ่นรู้ก่อนเนาะ พวกเทวดานางฟ้ามาลัดใส่ นี่เที่ยวที่สามนี่ นั่นแหละ จั่งสำเร็จได้ ทางอัน พระเพิ่นก็มาแล้ว อันตากับยายนี่ก็มายืนเรียงกัน แล้วก็ทำท่าเอาข้าวนั่นเทลงบาตรแล้วว่า เทลงแล้ว กินอาหารทิพย์มันก็กุ้มขึ้นใส่ดังเพิ่นก็ฮู้จักตัวบัดนี้ เห็นบ่ล่ะ โอ้ย คือมาเฮ็ดแนวนี้ เฮานี่สงเคราะห์คนทุกข์คนยากเด้ พระอินทร์บอกว่า ผมก็ทุกข์ยากคือกันเด้ ทุกข์ยากก็ได้เป็นพระอินทร์อยู่ เต็มไปด้วยกามคุณ เพิ่นก็ว่าไปเนาะ โอ้ย เมื่อวานนี่เพิ่นว่า เมื่อกี้นี่แหละ เพราะว่าว่านน่ะ อังกูลเทพบุตร เกิดใหม่เป็นเทวดา เกิดใหม่แสงสว่างใหญ่กว่าผมอีก บังบดแสงผมเบิดเลย ปานว่าดวงจันทร์กับดวงดาวนั่น ผมอยากอายเขา ผมเป็นผู้ปกครองสวรรค์ชั้นนี้ ผมเลยเอิ้นว่าผมเป็นคนทุกข์คนยากนะ เพิ่นก็ด่าติเลย ด่ากะสร้างกูได้ใส่ดอก จักว่าล่ะ ด่ากะด่าทุกกูได้บ่แฮง จักว่าล่ะ ก็ทำท่านอบน้อม แล้วก็ถอยออกห่าง ออกห่าง ก็ลอยขึ้นไปเทิงฟ้าตัวนี้ แสงก็บักใหญ่ขึ้นเนี่ย ปรารถนาเอาแสง มันใหญ่กว่าเขา พระอินทร์ พระอินทร์จอมลามก เนี่ย ลาวมีเมียสามคนเลย พระอินทร์เดี๋ยวนี้ก็เลย ผู้ใดว่ามีเมียหลาย ตกนรกบาดนี้เนาะ พญาคอนลาวก็บ่ตกดอก ลาวก็วางเก้าคน บัดสิตายมาตายนำยักษ์กับหมูขี้ เฮ้ย สิร้ายคักปานนี้ บ่ปามันเนาะ ตัวละมันเป็นกรรม รับกรรมเด้อ ถึงฟึ้งอยู่ เนี่ยเพิ่นก็เลย สยองคือหยังอยู่ตัว อีกอย่างหนึ่งเด้อ คนซุมื้อนี้ แต่ว่าผู้นั้นเข้าสมาบัติ ผู้นี้เข้าสมาบัติ ไปใส่บาตรเอาโลด ขอเอาโลด ว่าง่ายๆ ภาษาบ้านเฮา สำหรับคนที่เข้าสู่นิโรธสมาบัติเด้ มันได้ ในตำราว่ามันได้ แต่ความจริงเฮาก็บ่เห็นไผจักเทื่อแหม เฮาก็เลยบ่ฮู้จักว่าอันนั้นอันนี้ แต่ว่าว่าแต่นำตำราคือกัน ผู้ใดเข้านิโรธสมาบัติออกมาได้นะ ได้มื้อนั้น ตำราทุกเล่มก็ยืนยัน ทุกกัณฑ์ก็ยืนยันแม่นบ่ล่ะ จั่งซั้นตั๊ว ถ้าขอให้ฆ่าคนก็ยังได้ฆ่าแหม พระองคุลิมาลแหม จั่งแล้ว เพิ่นเป็นควายเด้ เพิ่นก็อธิษฐานว่าผู้ใดเอาเนื้อของผู้ข้าเข้าไปถวายแด่พระปัจเจก ขอในการอธิษฐานถวายเนื้อของเรานั้นจงได้กลับคืนมาล้างแค้นคนพวกนี้ด้วยเถิด พระปัจเจกมีหน้าที่เดียวเด้ เอวังโหตุเด้ จงเป็นเช่นนั้น นั่น คำว่าเข้านิโรธสมาบัตินี่คือเพิ่นเอาของเก่าเพิ่นมาให้เด้ จักบ่ บ่แม่นของเฮ็ดได้ง่ายเด้ ของที่เพิ่นเฮ็ดไว้ทานไว้ มันมีในหั่นแหละ เป็นของลึกลับนี่แหละ เรื่องอจินไตยมันบ่จักเว้าปานใดดอก เดี๋ยวคนสิกินตับเฮา เนาะ แต่สิเตะปากแม่งคือเก่าแล้วว่าบ่สนสะออนไผอยู่แล้ว เว้าคือโลด เว้าเรื่องอานิสงส์ของการทานต่างๆ เด้อ ตลอดทั้งพิสูจน์บุคคลที่บอกว่าเข้านิโรธสมาบัติ เห็นเขารอถ่าใส่บาตรกันนักล่าอยู่นะ มันได้อีหยังอยู่บ่ล่ะ มันบ่ได้ได้เด้นั่นน่ะ มันถืกตั๋ว บ่แม่นจักว่าล่ะ ถ้ามันแม่นมันได้มื้อนั้นเด้ โอ้ย ขอให้ผู้ข้าจงได้ทองจัก 100 ตันเด้อ จั่งซี้มันได้มื้อนั้นอีหลีเด้ล่ะ ในตำราเด้ แต่ว่าถ้ามันเป็นจริง ผู้นั้นเข้านิโรธสมาบัติจริง มันก็ได้อีหลีนี่แหละ ได้จริงๆ เด้ล่ะ แต่ว่ามันบ่แม่นเด้อ จักเขาเข้าจั่งใดเขาก็เฮ็ดบ่เป็น จั่งใดเป็นใด หนีโลด เฮา เนาะ ตัดสิน หนีโลด กูเฮ็ดบ่เป็น จั่งซั้นแหล้ว หนีโลด กูบ่มีสมบัติ พิสูจน์ บทพิสูจน์ กับหลายๆ อย่างนั่นแหละ ที่บอกเกี่ยวกับเครื่องรางของขลังของนั่นของนี่ อย่าไปเสียทีเขาแหม เมื่อวานก็เว้าอยู่เทื่อนึงแล้ว เกี่ยวกับรุ่นรวยพันล้าน เห็นบ่ล่ะ เกี่ยวกับรุ่นรวยทันใจ จั่งซี้ เมื่อทำได้ปานนั้นกูบ่ขายแล้วกูเนาะ เฮ็ดออกมาบักหลายเอาโลดแหม เฮ็ดมาขายคนอื่นแหม เห็นแล้วนั่นแหละเขาตั๋ว จักบ่ล่ะ อาศัยลมผ้ากาสาวพัสตร์บวชเข้ามาแล้วทำท่าเฮ็ดงึกๆ งักๆ ให้คนเชื่อ จั่งซั้น เขาก็เอิ้นเกกิเกหยัง เกกินรกก็บ่อึดดอก เจ้าคุณนรกมันก็บ่อึด แต่ว่าบอกให้แต่คนเข้าใจหลายๆ อย่างแหน่ อย่าพากันงมงายแล่นไปเอาแต่อันนั้นอันนี้หลาย แล่นไปบูชาก็ว่าเด้ บูชาในความหมายของพุทธศาสนาหรือธรรมะแท้จริงน่ะ แปลว่ายินดีกระทำตามเด้ บ่แม่นเอาเงินไปซื้อแล้วว่าบูชา จักบ่ล่ะ จั่งซั้น ผู้ใดมีหลายๆ ก็ทุกข์กว่าเก่าอีก ทุกข์เพิ่มเติมเด้อ ถ้ามันได้มา มันหวงแหนและรักษา มันย้านแต่ลูกหลานขึ้นไป ก็มันย้านคนมาลักเนาะ พวกมีพระธาตุแหน่ พวกมีพระนั่นพระนี่ พระเหล็กไหล พระรวยทันใจ พระเนี่ยก็ที่จริงเฮ็ดขึ้นมาเนี่ยบ่ได้เฮ็ดมาว่าสิดลบันดาลให้ไผรวยเด้ สิ่งทั้งหลายเหล่านั้นในความร่ำรวยยศถาบรรดาศักดิ์ต่างๆ พระพุทธเจ้าถิ่มมาแล้วเด้ แต่อย่างหนึ่งก็วิธีคิดพิจารณาแหน่ พระพุทธเจ้าคือบ่พาหมู่พระสงฆ์เฮ็ดนั่นเนาะ เพิ่นคือบ่เฮ็ดรุ่นรวยทันใจแหน่ เฮ็ดรุ่นมหาลาภ รุ่นมหาหลบมหาหลีก รุ่นพระรอดพวกนี้ รอดแล้วพระคนบ่รอด เนาะ อีหลีนั่นแหล้ว รถขว้มตาย พระรอด พระอยู่ในคอนั่นแหละ แต่ว่าคนตาย หลายโพดดอก สิเว้าแนวจั่งซี้ บ่เป็นไปได้จักอัน หยังล่ะ เบี้ยแก้ แก้อีหยัง แก้พดพื้นคันบ่ นั่นแหละ หลายอย่างเด้อ ที่คนงมงายเข้าไป ไปเว้าเรื่องเดรัจฉานวิชา ในหมู่ภิกษุนักบวชทั้งหลายอ้างขึ้นมา ทำพิธีต่างๆ บูชายัญต่างๆ สักลิงสักลาย สักขี้เก๊ยง สักสาลิกาลิ้นทอง มันเป็นได ก็มีเกเวล เกเวลซื่อๆ บ่เห็นว่าสิลิ้นทองเนาะ แม่นบ่ล่ะ มันเป็นเดรัจฉานซั่นตั๊ว ณ หน้าท้อง ณ ดาก ณ ดากเขาเซาฮิตแล้วเด้เนาะ มันมีอยู่ช่วงหนึ่งเนาะ ณ ดาก โอ้ย พุ่นไปตามนำบักลายพุ่น หลวงพี่ปวก มันสักหำมันบ่บุ ตัดสินไปเปิดเบิ่งเลยเด้อ สักหำยังกระดอกกระเดียเด้อ เอ้ย สิได้มึงสักหำมึงบ่วะ บ่ครับ ว่าซั่น เปิดหัว บ่มีในว่าเพื่อให้เกิดความขลังเขิง บ่มี ศักดิ์สิทธิ์ หรือว่าดลบันดาลก็บ่มีเด้อ นี่คือความจริง นี่คือธรรมะ ในพุทธศาสนาแบบนี้ หรือบางคนที่ไปหาหยังพระประจำวันเกิดเนาะ เกิดวันจันทร์ เกิดอังคาร พุธ พฤหัส สวดเท่านั้น ตามกำลังวันว่าเด้ สวดแล้วสิรวยว่าซั่น โอ้ย ฉันตายแล้วบ่ทันรวยอยู่ ผู้ใดก็เลย เฮาเฮ็ดพระประจำวันตายบ่เฮา บ่ มันสิมีผู้มาซื้อให้เฮาบ่ เขาเฮ็ดพระประจำวันเกิดเนาะ เฮาเฮ็ดพระประจำวันตาย สิฮู้ว่าลำสิตายมื้อใดเนาะ ตั้งแต่เกิดยังบ่รู้อยู่ คนทั้งหลายอย่าเข้าใจว่าเจ้าของฮู้วันเกิดเจ้าของเด้อ ฮู้โพด เป็นหยังสิบ่ฮู้ ว่าเด้ ไผสิบ่ฮู้ว่าเนาะ แต่เฮาถามว่าไผบอก พ่อกับแม่บอก ลางคนแม่ตายพร้อม บ่ได้มีโอกาสบอก หมอตำแยบอก หมอบอก พวกพยาบาลบอก แม่นบ่ล่ะ นั่นแหละ ฟังดีๆ แต่มื้อเกิดเจ้าของก็บ่ฮู้ สิไปรู้ได้จั่งใดกับวันตายเนาะ มื้อเกิดยังมีผู้อื่นบอกได้เด้ แต่ว่าบ่แม่นเจ้าของรู้ได้โดยตนเองเด้อ คนอื่นบอก แล้วก็เชื่อตามนั้น เมื่อเชื่อตามนั้นก็ไปเชื่อหมอดูเขาอีกเนาะ ต้องเกิดมื้อใดกันแน่ จั่งซั่นแหละ บัดนี้วันตายแท้ๆ เจ้าของเป็นผู้รู้ขึ้นมาได้ ยังบ่ได้รู้วันตายเจ้าของเนาะ จั่งซั่นแหละ พูดถึงว่าให้ถอนความงมงายไร้สาระออกมาจากชีวิต พระประจำวันเกิด ปางนั่นปางนี่ เขาก็มาเฮ็ดขาย แม่นบ่ล่ะ หยังปางห้ามสมุทรมั่ง สมาธิเพชรมั่ง ปราบมารมั่ง ห้ามญาติมั่ง สารพัด ใส่ซื่อไว้ซื่อๆ เด้แหม ถ้าเพิ่น เรียกว่าล่ะ ถ้าเพิ่นนั่งท่านั้นท่านี้ ก็เอาไปใส่ซื่อเพื่อสิหาเงิน แม่นบ่ล่ะ ปราบมารว่าซั่น อุ้ย ไปใส่ซื่อเอาเองเพื่อจะขายของ เฮ้ย พวกเจ้ากำลังมีมารเข้าแทรกเด้ เอารุ่นนี้ ว่าเด้ จั่งซั่นแหล้ว หรือว่าพระประจำวันเกิดวันจันทร์ วันอังคาร พุธ พฤหัส สวดให้มันรวยนะ โอ้ย มึงไปหาทำงานหั่น ขยัน ซื่อสัตย์ ประหยัด อดทน อย่าคบคนพาล อย่าเป็นพาลเสียเอง วิมังสา เซาะแซะหางานอยู่เรื่อย แม่นบ่ล่ะ ก็รวยซั่นตั๊ว ขี้คร้านมันก็ยังมารวย มานั่งสวดอยู่หั่น เพิ่นยังคอนลองสวดดูตั๊ว สวดเท่าใดจบ เป็นหนี้หลายกว่าเก่าอีก จะไปเฮ็ดก็บ่ใช่คอนเด้อ สวดไปสวดมาจั่งใด เป็นหนี้ 30 ล้านโลด ซั่นแหล้ว เชื่อเขาเบิด ลอดท้องพญานาคว่าซั่น ลอดท้องปู่นั่นแหละ พญานาคมันสิเอาหยังมาดลบันดาล มันเป็นงู มีแต่สิต้มกินนั่นแหล้ว เนาะ ตัดสินเฮา นาคสิงห์แซ่บ บักใหญ่ๆ คักๆ มันมีสิงห์ดงสิงห์นา สิงห์เสือเนาะ กินสิงห์หยังเฮา กินแม่งเบิดทุกสิงห์เลย ซั่นแหล้ว งมงายไร้สาระ มันบ่แม่น จะไปหาเอามา เป็นคนแท้ๆ ไปบูชา หรือว่าไปทำตามสัตว์เดรัจฉานเด้นั่นน่ะ แต่ว่ามันมีฤทธิ์มีเดชมัน เวลาคนไปลักของในวัด มันคือบ่จับไว้เนาะ พระธาตุล้มมันคือบ่พากันยู้ไว้ พากันบูรณะขึ้นแหน่ มีแต่คนตั๊ว ก็ว่ารักษา รักษาหาแม่หมดเนาะ คนคิดเอาเองเด้ มันบ่แม่นเด้ มีแต่อันชาวบ้านก็ถอยเอาปูนเข้ามานะ เห็นบ่ บ่มีนาคจักโตเลย ถอยนั่นนะ จั่งซั่นแหละ ถ้ามีจริงมันก็มาฆ่าเฮาตัวปานนี้ มันมีอยู่ดอก นาคหั่นน่ะ นาคก็คืองูนั่นแหละ มีอยู่ หังบ่มีฤทธิ์มีเดช พอจะไปเสกหยังให้ผู้ใดได้ดอก แต่ละมื้อแต่ละเว็นแต่กี้ก็ เฮาก็เห็นอยู่ล่ะ มึงให้กูขี่ไปบิณฑบาตในนาก็ยังว่าอยู่ อุ้ย เฮ็ดบ่ได้อยู่ซั่น จักแล้วเขาซาเขาลือแบบ อุ้ย ก็อย่าแกล้งผมหลาย มันว่า กูบ่แกล้งนะ กูเอาอีหลีนี่แล้วว่ะ กูคือสิเท่คักตัว ขี่แบบนาคใหญ่มังกรเนาะ กสิณเฮา มีเขาพร้อมจังว่าคัก พอได้ผูกเชือก ว่าซั่นก็สนเขาเอา มันมีดังคืองัวคือควายอยู่แล้ว สนเขาใส่ก็ดึงแล้วเฮา ตีห้ำห้ำหาวไปแล้ว โอ้ย ได้ขี่นาคบิณฑบาต คือสิดังทั่วจักรวาลนี่เฮา กสิณก็ตกงานแล้ว บ่ได้ขับรถบัส เพราะว่าเฮามีนาคขี่แล้ว ไร้สาระ มันบ่มีดลบันดาลดอก ผีปู่ตา ผีนั่นผีนี่ก็เหมือนกัน ผีฟ้าผีแถนหยังก็ว่าไป ล้วนแล้วแต่เป็นโลกอุปาทานเบิดพวกนี้ มันสิจำฝังใจมาแต่เกิด เวลามีเหตุการณ์บางอย่างปุ๊บ มันไห้ขึ้นโลดนั่นน่ะ มันบ่แม่นผีเข้าเด้ เอาไฟจูดโลด เซา บ่ต้องไปหาหมอผี จุด เอาจุดธูปว่าคือจั่งสิทำท่าบูชานี่ ไปฮอดเอาจิ้มแขนมันโลด ฟงดงโลดพวกนี้ เซาเบิด มันทำท่าเอาซื่อๆเว้ย มานี่หลายคนแล้วเด้ บ่เห็นว่าเฮาสิมีคาถาหยัง เอาไฟแช็กกับยาสูบขึ้นมา มันเซาโลด ทำท่าสั่นขึ้นมา แล้วก็เคาะยาปอกๆออกมา เซาละ ออกละ ผี มันย้านไฟเฮา เรื่องเหลวไหลไร้สาระ หลายๆอย่าง พากันเลิกงมงายได้แล้วเด้อ คำว่าพุทธะนี่แปลว่ารู้ แปลว่าตื่น แปลว่าเบิกบาน คำว่าธรรมะนี่คือความจริงของทุกชีวิตสรรพสัตว์ สัตว์โลกเป็นไปตามกรรม การกระทำของตนเอง เป็นเครื่องวัดผลของตนเอง มื้อวานเฮ็ดกรรมอิหยังไว้ เฮ็ดเรื่องใดไว้ มื้อนี้ก็ต้องรับต่อมื้อวาน มื้อวานเฮาไปปลูกมันบ่ทันแล้ว มื้อนี้เฮาก็มาปลูกต่อตั๊ว แม่นบ่ซั่น นั่นแหละ มื้อวานบ่ทันแล้ว เหมือนชาติที่แล้วนั่นแหละ มันบ่ทันได้แล้ว ชาตินี้เกิดมาใหม่ก็ปลูกมันต่อ เข้าใจบ่ล่ะ เทียบเอาเนี่ยแหละเว้ยเนาะ มื้อวานขุดหนันผักบ่ทันแล้ว หรือขายผักบ่ทันได้แล้ว มื้อนี้ชาตินี้ก็ไปขายต่อ มันบ่วางตัณหาแหม มันบ่วางตัณหาและอุปาทาน มันก็ต่อกันตั๊ว นี่แหล้ว จั่งซั้นก็เทียบเอาง่ายๆนิดนึงตั๊ว ชาติหน้ามีบ่ มื้ออื่นมีบ่ คือกันตั๊วเนาะ แต่ว่าอันชาติที่แล้วมีบ่ ก็มื้อวานนี่ชาติที่แล้วก็เทียบจั่งซี้ตั๊ว หลายๆอย่างดอก พอได้เอาไว้แก้พวกอันเขามาถาม แต่ว่าชาติที่แล้วมี จั่งซี้ แต่เฮาก็ถามว่ามื้อวานมีบ่ มีอยู่ มันผ่านมาแล้ว เอา แต่ว่ามันนั่นแหละ เอามาให้เบิ่งดู คือเขาถามเรื่อง พาไปเบิ่งดูอดีตชาตินะ เฮาก็พากูไปเบิ่งมื้อวานนี่เด้ บ่ต้องเอาไปไกลดอกเนาะ มื้ออื่นชาติหน้ามีบ่ เฮาก็ว่ามี เขาก็ว่า เขาก็สิถามเฮาว่า อัน พาไปเบิ่งแหน่ แม่นบ่ล่ะ เฮาก็ว่า บ่ เอามื้ออื่นมาให้กูเบิ่งก่อน เฮาเอาใกล้ๆนี่ใส่กันโลด อย่าไปคิดยากนะ พวกลองภูมิ เฮาบ่มีภูมิ เฮาก็ตำโปะเปะไปโลด ถอนความไร้สาระและงมงายให้ หมายถึงให้ข้อคิดเด้อ บ่มีสิ่งศักดิ์สิทธิ์ใดในโลก ในจักรวาลนี่สิดลบันดาลให้ผู้ใดสุขสมหวังได้ใดๆทั้งสิ้น ถ้ามันดลบันดาลได้ บ่มีคนทุกข์ บ่มีคนป่วย บ่มีคนยากจน บ่มีคนพิการ จักบ่ล่ะ ถ้ามันดลบันดาลได้ มีแต่ความสุขเสมอกันเบิด แล้วก็บ่มีคนตายพร้อม ผู้ใดก็บ่อยากตายเนาะ มันก็ขอไปตายตั๊ว แม่นบ่ล่ะ แล้วก็สิบ่มีคนแก่พร้อม มีแต่หนุ่มส่ำคน 20 ปีเบิดโลด แม่นบ่ล่ะ นั่นแหละ แต่มันขอได้ มันขอหยังบ่ได้ มันบ่แม่น มันความสิตั๋ว เหมือนกับไปบูชาเอาเครื่องรางของขลังอันนั้นอันนี้แหละ อธิษฐานเอาเด้อ โตผู้มันเฮ็ดมันขายเฮ็ดหยังซั่นเนาะ ขายถูกๆนึงเด้ ถ้ามันได้หลายปานอีหลีน่ะเนาะ อยากได้หยังก็อธิษฐานเอาเด้อ ขอเอาเด้อ ผู้ใดก็อยากได้ 100 ล้าน 1,000 ล้านตั๊ว มึงเอามาขายหยังซั่น 200-300 นี่แหมเนาะ แม่นบ่ล่ะ ซั่นล่ะ นี่เอาพื้นฐานมันนี่ ซุมื้อเอาความดับเลย นั่งซึ่งลึง ถามผู้ใดก็เฮ็ดซึ่งลึง อยากถามซ้ำ แต่เว้าในจั่งซี้มันไคแน่ พวกเครื่องรางของขลังต่างๆ คือกัน จักมันสิไปป้องกันอิหยังได้ มันบ่ป้องกันป่วยและตายและ ไม่สามารถป้องกันความแก่ ความเจ็บ และความตายได้เด้ คือจั่งเขาเว้ากันเรื่องแข้วหมูตันนั่นแหละ แม่นบ่ล่ะ แข้วหมูตัน ไปยิงบ่ออกว่าซั่น เอ้า เจ้าของมันคือตายซั่น แต่ยิงบ่ออก บ่เป็นหยัง มันก็พาแข้วมันแล่นหนีซั่นตั๊ว แม่นบ่ ตาสิน มันพาแข้วมันแล่นหนีเด้ มันเห็นคนยิงอยู่แป๊กๆ อยู่ มันตันเว้ยซั่น เอามาจากไส เอามาจากรุ่นปู่ มาตกลงมือพ่อ มาตกใส่มือลูกสมัยซุมื้อนี้เนาะ แข้วหมูตันเด้ ยิงบ่ตายซั่น แต่ปู่ก็ตายแล้ว ตัวเจ้าของแข้วมันก็ตายแล้วเด้ล่ะเนาะ ก็ยิงมันได้ตั๊ว มันจั่งเอาแข้วมันมาได้เนาะ หลายอย่าง ในความงมงายของคน ถ้าเฮามีความเชื่อสิ่งเหล่านั้น เฮาฟังธรรมบ่เข้าใจ ฟังความจริงบ่เข้าใจ เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย เฮาสิบ่ยอมรับความจริง นั่นแหละ ต้องฟังธรรม สิเปลี่ยนแปลงความเห็นได้ แล้วก็เข้าถึงความจริง อ่ะ สมาทาน